మీ అందరికీ నా వందనాకు. మరి సాయమినిరు కదా, దేవుడి మాట క్యాన్స్ అని ఈ కబుర్తిని క్యాన్స్ అని అన్నలూరికి అందరికీ వందనాకు. వాళ్ళకి లోను మందని కాకుకింకి తాతయ్యలూరికి మరి సెల్లికింకి సిన్నలూరికి అందరికి కూడా వందనాకు కెల్లటి దేవుడి మాట తిని క్యాన్సటి ఇంజరికి వెళ్ళటి క్యాన్స్త మాట తిని మరి అందరికి గిన లోత్తూరికి అందరికిన కెల్లటి మరి నన్ను నెనపేస్తత్త కబురు బాతతో క్యాన్స్ కటు లూకా ఇందన్ పుస్తకతే 22వ అధ్యాయతే 28వ వచనం తిని నన్ను చదివితను. నా శోధనలో నాతో కూడా నిలిచియున్నవారు మీరే. అలాగే ఆ 21వ అధ్యాయము 36వ వచనం తిని చదివితను. కాబట్టి మీరు జరగబోవు వీటినెల్లను తప్పించుకొని మనుష్య కుమారుని ఎదుట నిలవబడుటకు శక్తి గలవారగునట్లు ఎల్లప్పుడూ ప్రార్థన చేయుచు మెలకుగా ఉండుడని చెప్పెను. అలాగే 22వ అధ్యాయతే 46వ వచనం తిని చదివితాను. మీరెందుకు నిద్రించుచున్నారు? శోధనలో ప్రవేశించుకుండునట్లు లేచి ప్రార్థన చేయడని వారితో చెప్పెను. దేవుడు నేడు మనతోటి తిరియని మాట బాతదో కెన్స్కటు దేవుడికి వచ్చినావు కదా. మున్నే 22వ అధ్యాయతే 28వ వచనం తినోడుకు అగకెచ్చినావు కదా. నాతో పాటు నా శ్రమకిని నాకు వత్త ఇడుపో ఓడుకు శోధన ఇతుకు బాద్దు ఇడుపో వేడుంది ఓని శ్రమకిని దేవుడితోటే నెత్తది మీరే ఇంజరే. దేవుడు 12 మంది శిష్యులకింతోటే దేవుడికి హెచ్చును తిరియను. ఏసు దేవుడు ఈ లోకతే మనసు ఆసి వత్తస్కే 3.5 సంవత్సరాగిన దేవుడి మాట ఓని మాట తిని ఓని రాజ్య శాంక కెచ్చోరే ఓని రాజ్యం గురించే ఓండు కెచ్చోరే వెచ్చో మంతిని బాగుతుంగోరే ఒడుతుండు అతుకు ఓండు దెమ్మిరని టైం ఎత్తది వత్తస్కే మరి ఓండు సిలువత్కి అప్పగీసుకుండనస్కే ఓండు మన శాంక పానం వాడటానికి సిద్ధపడతనస్కే జరుగుతుంది బాతదితుకు 12 మంది తినిగిన దేవుడు కరింగి ఓరితోటికి వచ్చినావు కదా. ఓరితోటి తిరియనో బాత తిరియనెతుకు నాతోటి ఇంజడి వరకే నడుతుంది మీరే. అందుకే మీరు బిస్కిడికి గిన మేలుకునిజి ప్రార్థన తుంగటి ఇంజరికి వచ్చినాం. వాళ్ళకి ఓండు అప్పగిసని ఆ నరకగిన ఇంకా కొన్ని గంటని ఓనిని పేసుయితురు ఇందనస్కిగిన ఓండు ఓన్ శిష్యులకి ఇంతోటికి ఎత్త మాట బాధ్యతకు భారీ ఉంజనీరి మీరు శోధనకి అరిసిదాయికోకుండా శమను పాలు ఆదకుండా మందవల్లితుకు ప్రార్థన తుంగటి ఇంజరు దేవుడికి హెచ్చరు వత్తుండు. ఊడటి బెచ్చో మంది ఏసు దేవుడు ఈ లోకతే వాసి 3.5 సంవత్సరాగిన ఓండు ఓని రాజ్య శాంక కెచ్చోరే బెచ్చో మంతిని బాగుతుంగోరే మరి ఓని రాజ్యం బేల మిందింజరు కెచ్చోరే ఒడ్తస్కే బెచ్చో మంది ఓని వెంబడిస్తారు ఓనితోటి నడుతురు మరి ఓన్తోటి మత్తురు కొంతకాలం వరకే కొంత దూరం వరకే నడుతురు. కానీ దేవుడికి కెత్తని మాట బాధ్యతకు ఇంజడి వరకే నాతోటి నిచ్చి మత్తది మాత్రం మీరే. ఆ 12 మంది నోడుతస్కే ఓనికి ఈ మాటతే బెచ్చో భారమత్త బెచ్చో దుఃఖము అలాగే భారము అలాగే బెచ్చో బాధ్యతని ఊరికి అప్పగిస్తురే దేవుడు తిరియని ఈ మాట తిని మనడు నేను జ్ఞాపకం తుంకొంటున్నాడు. కొన్ని శిష్యులకింతోటి ఓండు తిరియనో మీరే ఇచ్చమంది నాతోటే ఈ నన్ను వత్త మనిషి నాసి పుట్టి మరి ఈ మాట తిని అందిస్తందుకి నా రాజ్య శాంకని ఈ పిల్లంకి కెత్తటందుకి 3.5 సంవత్సరాలు నన్ను ఉడుతా నా భయానతే బెచ్చో మంది నోడతాను. బెచ్చో మంది నాతోటి వత్తురు నన్ను వెంబడిస్తురు నన్ను తుంగని మేల్కిని పొందుకొట్టరు. కానీ ఆఖరికి నిచ్చి మత్తది మీ 12 మంది
ಇಂಜೊರೆ ಕೆತ್ತನಿ ಮಾಟತಿ ಪೆರಿಕಿ ಮಂదని ಬೆಚ್ಚೋ బాధ్యత ఇత్తది మనకి ఇక వేడుంది. ఆ మాటతిని దేవుడికి ఎచ్చినో ఎత్తుకు దాని పెరికే ఆ 12 మందికి మందని ఉండు దెమ్మెర్తస్కే ఆ 12 మంది పొర్ర మందని బాధ్యత బాతదో దేవుడు మాటతి మనకి బెచ్చో ఆ చక్క ఇగ్గ ఉండు తిరియని మాటతే భారత్ తోటి ఉండు తిరియని ఆ మాటతి మనకి వేడకైతే ఆ బెచ్చో మంది దేవుటిని నమ్ముకునిజి దేవుటి కాలికినగ వాసి దేవుటి వెంబడే దేవుటి ಕಾಲ್ಕಿನಾಗ ಪ್ರಾರ್ಥನೆ ತುಂಗೋರೆ ಈ ಭಕ್ತಿತೆ ನಡೆಸೋರೆ ಮಂತಡು ಮಂತಿರಿ అతుకు బెచ్చు మంది ఆఖరి వరకిగిన దేవుడికి వచ్చినా కదా నాతోటే మీరు మాత్రమే నెత్తిరి ఇంజరికి వచ్చిన మరి బెచ్చు మంది మీలోకిని దేవుడు ఆ 12 మందిని నమ్తో గనకనే అగ్గకి వచ్చినా కదా నా సోదనికి నాతో పాటు నిచ్చి మత్తది మీరే ఎంజరికి వచ్చినాం. దేవుడు ఓడు అప్పగిసని మొన్నటి రోజు ఓని సిలువతకు అప్పగిసని మొన్నటి రోజు ఓరితోటే దేవుడు మరి ఓని శరీరం ఇంజరే ఓని రక్తం ఇంజరే ఓండు రొట్టె విరిసి అస్కే ఓరితోటి తిరిగినది బాధ్యతకు ఇంజడి వరకే నాతోటే నెత్తది మీరే గనక ನನ್ನ ದಾಯನಿ ಟೈಮ್ ಇತ್ತದ್ದಿ ಸಿದ್ಧಮಾಸೊಂದೆ ಆಸಂಜೊಂದೆ మీ పొర్రో బెచ్చో బాధ్యత ఇత్తద్ది మిందే ఇంజికెచ్చి దేవుడు మాట ఊరికి కెచ్చరు మత్తాడుగా మనడు ఊడితాడు ఊడటి అందుకనే కెచ్చినో కదా అద్దే మాటతోటే అద్దే భారత్తోటే మరి దేవుడికి ఎత్తన మాట బాధ్యతకు 31 వచ్చిన తినమాట చదువుకు కెచ్చు అగ్గ మనకి ఇంకొక మాట బెచ్చో మనకి అర్థమాస్తుంది ఊడటి సీమోను ఇదిగో సాతాను మిమ్మును పట్టి గోధుమల వలె జల్లించుటకు మిమ్మును కోరుకొనిను గాని నీ నమ్మిక తప్పిపోకుండునట్లు నేను నీ కొరకు వేడుకుంటిని. నీ మనస్సు తిరిగిన తరువాత నీ సహోదరులను స్థిరపరచమని చెప్పెను. ఇక దేవుడు తిరిగినో కదా పేతురుతోటే తిరిగినోడు 12 మంది శిష్యులకి తోటి తిరిగి కెత్తది బాధ్యతకు నాతోటి నెత్తది మీరే అతుకు నన్ను దెమ్మిరని ఆ టైం ఇత్తది వాసుంది గనక అస్కి మాత్రము నా పొర్రో ఇంకా నన్ను విడిసి దాయని పంది పొర్రో బాధ్యతగా మున్నెడికి దాయని భారం గిన మీ పొర్రే మిందే ఇంజరే ఓరితోటి తిరియోరికి పేతురితే ఆಕೆ ఊడి దేవుడు తిరితే మాట బాధ్యతకు పేతురు నిమ్మ ఒరసారి నేను నిమ్మ ఊడుకొను భారత్కు సాతానుడు నేనిని మరి నా పొర్ర మత్త నమ్మకి నుండి నేను తప్పిస్తందుకు ఓడుంది గనక నన్నత్కు నీ శంక వేడుకొను జనను ప్రార్థన తుంగన నింజను దేవుడు ఊడటగా నీ నమ్మిక తప్పిపోకుండునట్లు నేను నీ కొరకు వేడుకొంటిని. నీ మనస్సు తిరిగిన తరువాత నీ సహోదరులను స్థిరపరచమని చెప్పాను. దేవుడికి వచ్చినావు కదా ఈ 12 మందితోటే పేతురు నీతోటే నీనిని ఆ దుష్టుడు నా పొర్ర మత్త నమ్మకతిని నుండి నేను తప్పిస్తందు కూడును అతుకు నా పొర్ర నమ్మకం నీ కలకే మందవలించరే ನನ್ನ వేడుకొంచనను ನನ್ನ దేవుటగ మొరవాటనను ನನ್ನ మరి నిమ్మ అలా మందకుంట మత్తుకుంట బాగు నా పొర్ర మత్త నమ్మకం చెదిరిదాయకుండా ఆ నమ్మకతి నిమ్మ వెడుసుకోకుండా మత్తుకుంటా బాగుండేంజర్ నాకు అనిపిస్తుంది. ఆ మాటని దేవుడు తిరియని ఆ పేతురుతోటి తిరియని ఆ మాటని విధానతే బెచ్చో దుఃఖం గిన మనకి వాసుంది భారత్కు అగ్గ నాతోటి ఇంజడి వరకు నిచ్చిమత్తది మీరే బెచ్చో మంది మరి రోగకు నుండి విడిపిస్తారు మరి బెచ్చో మంది నాతోటి పాటే వాసి దేవుడు నా మాట క్యాన్సర్స్కి బెచ్చో మందికి నన్న ఆహార తిని వాడతాను మరి నాయకి ರೋಗತೋರು బాగత్తోరు అలాగే డొల్లెత్తోరు తేద్దోరు గుడ్డివారు ఓడుతోరు కుంటివారు నడతోరు కానీ ఆఖరికి నాతోటి నిత్తది మీరే ఇంజరే కెచ్చరికే పేతురుతోటే మరి ఇంజడి వరకే ఇచ్చు సక్క నడతా
ನೀಲೋ ಬಾರಿ ಆ ನಮ್ಮಕ ಮಿತ್ತದ್ದಿ లేకుంటా ಅಂಜೊಂದೆ ಬಾರಿ ಆ ನಾಸೆಂಕ ನಿಮ್ಮ నిత్తాల్టంగిల్లిని ధైర్యంగా కెత్తాల్టంగిల్లిని ఇంజర దేవుడు పేతురుతోటి తిరియను మరి ఇచ్చజేపు దేవుడి కాలికినగ్గా దేవుడితోటి నడసనీరి కదా ನನ್ನ ಪ್ರಾರ್ಥನೆ ಕಂಚನನು ನನ್ನ దేవుటిని నమ్త ఆ పిల్లతిని మమ్మ ప్రార్థన తోరము దేవుడి కాలికి నగ్గ ప్రతి దాని సేంక ప్రార్థన తుంగి బెచ్చో గొప్ప విజయ ఓడుతాము మమ్మ ఈ భక్తికి వత్త మున్నే మా కుటుంబతే బెచ్చుకో కార్య దేవుడు తొంగుతోండు ఇంజరు కెత్తని నిమ్మ మరి దేవుడు సేంక నెత్తవలసి వత్తస్కి బారి మొహమాటము చొట్టకీరగత్తస్కి బారి ఈ దేవుటిని తెలియో ఊరి మధ్యది కత్తస్కి బారి దేవుడి శాంక కెత్తంగానే తెలియో వాని శనము తలకై బారి వంచనిని ఇల్లుపోతే దేవుడికు తెలియో ఇత్తాటుగా చిన్నబొచ్చనిని దేవుడు తెలియనోడు ನಿಮ್ಮ ಮುನ್ನೆ ಮತ್ತ ಅಚ್ಚ గొప్ప విశ్వాసం ఆ నమ్మకం ఆ ప్రార్థన జీవితం ఆ భక్తి ఓని పొర్రో ఆధారపరిచి నీకు బాంత ఇల్లోస్కే ఓని కాలికిని పేసి విశ్వాసతోటి బెచ్చుకో కార్య ఓడుతుంది కదా మరి నేండు బారి అన్నీ దేవుడు సమకూర్స్తస్కే ఓండు వేడటంకిల్లో దేవుడు పేతురుతోటి తిరియని మాట మనతోటికి తిరియనోడు కూడటి ఇంకొరు మాటకి వచ్చినో కదా నీ మనసు తిరిగిన తర్వాత నీ సహోదరులను స్థిరపరచమని చెప్పాను ఆ రోజు పేతురుకి ఈ మాట తెలుతో ఇల్లో కానీ ఆ మాట మందని అర్థం మాత్రం ఆ మాట తిరియరే మత్త ఆ దేవుడు మాత్రం బెచ్చో బాధపరసను బెచ్చో దుఃఖపరసరు తిరుతాడు మన రూడితాడు నిమ్మ నా శంక ఇచ్చు గొప్పంగా నా నిన్ను వెంబడిసనేను కానీ నన్న బెస్కత్కు మరి అప్పగిస్తా నాన్న సిల్వత్కు అప్పగించడానికి వాసి నా నిన్ను పేసు ఇతరో అస్కే నిమ్మ తెల్లవియని వేల్కి నా శంక అబద్ధమాడి తిని అలాగే నన్న మల్ల వాసి నీ తోటి వాసి నేను సరిదుంగం దాకిగిన నీ లోపల మత్త నమ్మకి తిని నిమ్మ విడిసి తిని అంశంకే దేవుడికి వచ్చినావు కదా నిమ్మ గిరుడ్డి వత్తస్కే నీ నమ్మకం మల్ల నా పొర్ర వాడతస్కే ఈ మిగతా ఊర్మిన రోడ నీ సహోదరులకు నీతో పాటు మందని ఆ సినలోరు మరి నా శిష్యులకు మినరోడా అలాగే మరి నీనిని నమ్తనన్నా మరి నీ పొర్ర బాధ్యత వాడతాను కానీ నిమ్మ నా గురించి ఆ సాక్ష్యమిత్తది ఈదాలో నా నిన్ను గురించి నిమ్మ అబద్ధమాడి తిని నిమ్మ గిరుడ్డి వత్తస్కి మాత్రం ఈ మిగతా ఊరికి మళ్ళా నా మాట తినికెళ్ళ మళ్ళా ఊరిని ధైర్యపరస మళ్ళా ఊరిని స్థిరపరస నా మాటతే కెచ్చి ఊరిని నడిపిసా ఇంచరే అచ్చో గొప్పంగా దేవుటిని వెంబడిస్తా ఈ పేతురు బారి అలా తుంగుతుండో నిజంగా బెచ్చో బాధ అనిపిస్తే దేవుడు ఓనిపొర్ర అచ్చు నమ్మకెత్తిన వాడుతో కదా మిగతా ఊరు బాధ్యతగిన ఓనిపొర్రే మత్తాటు మన ఓడనడు కదా నన్ను అనుకుంటాను కాస్త పేతురు బెచ్చో దేవుడికి దగ్గర మంచి ఓని నోడురే బాధ్యతగా ఆ తొందరగా స్పందిసని మనసు బెచ్చో ఇదిగా మిందో వాళ్ళకే బాధ్యతగా మందని మనసు కూడా శిష్యుడు కూడా అందుకనే దేవుడికి వచ్చినావు కదా నీ మనసు మళ్ళా ఉడతస్కే నాయాకి గిరుడు తస్కే నీ సహోదరులకు నీ ఓరు మినరోడా నా శిష్యులకు మినరోడా ఈ మిగతా ఓరు మినరోడా ఓరిని స్థిరపరస మళ్ళా నా మాట తిని ఓరికి కెచ్చి నడిపేసా ఇంచుకెచ్చి పేతుర్కి ఆ బాధ్యతని అప్పగిస్తారు మత్తాడు మనడు ఓడితాడు మరి మనడు ఈ మాట క్యాన్సని మనడు బేలామినడు లోను మందని మీ పొర్రో అలాగే దేవుటే సంగతే నమ్మకంగా మందని మీ పొర్రో సంగతే మందని పాశ్రయ్యలు నమ్మకతిని వాటి వెచ్చుకో పణుగు అప్పగిస్తస్కే ఆ పణిగిని మరి నమ్మకంగానే మంచనీరే ఆఖరి వరకు ఇల్లుకు పోతే
మరి ఆ రోజు పేతురుకి వత్తాటుగా అపనమ్మకమిత్తది మధ్యతే వాసి మరి మిగతా ఊరికి దేవుడిగా పేతురు తోటికి ఎచ్చునో కదా, నేను నిమ్మ మున్నే సరితుంకున్ నా పొర్ర నమ్మకతిని వాటుకున్ అస్కే మిగతా ఊరిగిన ನೀನು ನೋಡಿ ನಂಬಿತೋರು ಪೇತುರು ನಿಮ್ಮೆ నమ్మకతిని విడిసిత్కు బేలా ఇంజరే దేవుడు తిరేనోడు. ఈ మాటకి అంచని నిమ్మే కార్య జరగటంకిల్లా ఇల్లుకుపోతే బెచ్చు చేపు నన్న ఎదురుడు వలె ఇచ్చు దూరం నడతకనిగిన ఇంకా నా పరిస్థితి కాలకేమే నాకు సరాదటంకిల్లా ఇంజరే సంగతో ఇల్లుపోతే లోను పెద్దంగా మంద నిమ్మో సంగతి నమ్మకంగా మందని మరి అన్ననో సిననో ఇల్లుకుపోతే లోను నమ్మకంగా లోత్తోరందరు నీ పొర్ర నమ్మకం వాటి మందని నీ కుటుంబతికి నిమ్మే పెద్దంగా మినిని కదా, నిమ్మే మాదిరిగా మినిని కదా, మరి నిమ్మే దేవుడి పొర్ర నమ్మకతిని విడిసిత్కు మిగతా ఓరు బేల ఆశదైతురు. ఆ నమ్మకం ఇత్తద్ది, ఆ బాధ్యత ఇత్తద్ది దేవుడు నీ పొర్రో వాడుతో. అందుకని ఎచ్చినావు కదా ఊరితోటికి ఎచ్చినావు కదా. మరి ఓండు బెస్కత్కు ప్రార్థన తుంగటందుకి అత్తండు అస్కే అలవాటు చొప్పినే మళ్ళా ఓండు ప్రార్థన తుంగటందుకు అత్తస్కే ఇక శిష్యులు కల్లే ఉంజరు మినరు. అందుకనే దేవుడు వాసికి ఎచ్చినావు కదా ఉంచుకు బేల ఉంజరు మినిరువా ఉంజరు మతుకు సోదనికి నరిసి దేయితిరి ఇంజరికి ఎచ్చినావు భారీ దేవుడు మళ్ళా దేవుడు ఒరిని ఓండు సిల్వత్ కప్పగిసని ఆ మున్నేటి రోజు అచ్చుగా తిరియోరే వాసనో ఓరితోటి ఊడటి 21వ అధ్యాయం అయితే 34 వచ్చిన తినమన్నాడు చదువుకు అగ్గ దేవుడు తిరిగినో కదా, మీ హృదయములు ఒకవేళ తిండి వలనైనను మత్తుల వలనైనను ఐహిక విచారముల వలనైనను మందముగా ఉన్నందున ఆ దినము అకస్మాత్తుగా మీ మీదికి ఉరి వచ్చినట్టు రాకుండా మీ విషయమై మీరు జాగ్రత్తగా ఉండుడి. దేవుడికి వచ్చినా కదా మరి శిష్యులకి తోటి తిరియోరే నేడు మనతోటికిన తిరిగినో ఎక్కువ ఆసత్కల్లే ఆ డొక్క నిండా మత్కు ఉంచుకడివైతే దేవుడికి అయితో దేవుడు నిజత్కి సేవ దేవుడు పంతుంగని దేవుడు పంతుంగని విశ్వాసులు కత్కన్నా ఇల్లుకుపోతే దేవుడి నమ్మి నడతని పిల్ల నీరడత్కన్నా దేవుడు పని తుంగని పాస్టర్ అయ్యలు రత్కన్నా మనకి మందని ఉద్దేశం బాధ్యతకు దేవుడి రాజ్యతకి మనడు చేరవలే మనడు నమ్మక తిని మన ఎదురు మందనోరు ఓడతస్కి ఊరికి మన నూడి మన దేవుడి పొర నమ్మకం వాదవలే మనను ఊడి మన చుట్టూ మందనోరికి మన దేవుడి పొర్ర విశ్వాసం ఇత్తది వాదవలే. అలా మీరు మెలుకుగా మందటి ఇంజరికి వచ్చిన బాదాటి మెలుకుగా మందటి ప్రార్థన తుంగటి ఎంచునో అలాగే దేవుడు పణుగు కొన్ని తుంగని దాటే అన్నిటే నన్న మందిరతే అన్నిటే మున్నెమినను ఇంజరే పణుగు తుంగని ఆ విషయకి మున్నెమంతురు చాలామంది. కానీ వ్యక్తిగతంగా ఓరి భక్తి జీవితతే అరిసిదాయకోకుండా ఊడుకుండని విషయతే బెగ్గో పెరికే మంతురు సహజంగా అన్నిటి నన్న మీనను ఇంజరే సాయం తుంగొరే మున్నెడికి వాదనూరు చాలా జాగ్రత్తగా ఊడుకుండవలే. భారత్కు దుష్టుడు బెగ్గన్న ఇక పేతురన్నిట్లో నన్న మిననయ్యా నన్న భార్య అబద్ధంకి ఇతను అవసరమత్కు నీ శాంక నన్ను పాణం వాడితను ఇంజొరకెత్తని పేతురు అరిసిదాయటందుకి కారణం కూడా అద్దే. అందుకని దేవుడికి వచ్చినావు కదా మరి మీమిని మీరు మున్నె ఊడుకుండవలే. అన్నిటిలో నన్ను మినను నన్ను తుంగనను నన్ను భక్తి బాగినే మినను సాయే మినను ఇంజరే అనుకుంజరికి నిమ్మ వ్యక్తిగతంగా అసలు బిగ్గన్న మందస్థితి ఇత్తది ಒಂಜರ್ಮಿ ನೀನು ಬೋನೋ ಇಂಜರ್ దేవుడికి ఎచ్చునో మనం కల్లే డొక్క నిండా తిందకూడదల్లే అలాగే కండు నిండా ఉంచకూడదల్లే. ఇది భక్తులకు మరి దేవుడిని నమ్మి ఓని అరిది నడసొరే దేవుడి శాంక బతకత మనుసురు కెత్తని మాట
మరి దూడ ఎక్కువ అతుకు నిజమే ఉంచకడివైతే అలాగే సుఖం ఎక్కువ అతకన్నా మన ఆ శరీరము ప్రార్థన తుంగటానికి కానీ కష్టపడటానికి కానీ అనుకూలిస్తాం. అందుకని దేవుడికి వచ్చినావు కదా, ఇక మీ హృదయములు ఒకవేళ తిండి వలనైనను మత్తుల వలనైనను ఐహిక విచారముల వలనైనను మందముగా ఉన్నందున. దేవుడికి వచ్చినావు కదా, తిండి ఎక్కువ వతుకు నిజమే మనకి బద్ధకం ఎత్తది వేయి తింజను. అలాగే అసలు ఇల్లుకోకుండా బెచ్చుకో సమస్యకి తోటి చాలా సరంగు ప్రార్థన తుంగటి ఇంజొరే మరి సేవకురికి నగ్గ పాశ్రయలోరగ వాసి చాలా సందర్భకిని విశ్వాసులకు వాసికి ఎత్తన మాట బాధ్యతకు మాకు ఇవు కావాలి అవు కావాలి ఇంజరే ఈ లోకత మందని మనకి అవసరమత్త భౌతికంగా ఈ లోకత మందని అవసరకి శాంక ఎక్కువ ప్రార్థన తుంగటి ఇంజరికి అవుతారు. కానీ వ్యక్తిగతంగా ఓరు బిగ్గన్న నన్న దేవుట్లో నిత్తవల అన్న దీని శాంక ప్రార్థన తుంగ ఇంజర కెత్తనోరు చాలా తక్కువ వేడరు. ఇల్లుపోతే కొంతమంది బెస్కిడికి ఆ అప్పుకి నుండి విడిపించబడతారు. అప్పు తీర్చడానికి ఇంకొరు అప్పు తుంగితోరు, అప్పు తీర్చడానికి ఇంకొరు అప్పు తుంగితోరు. అవు బెస్కి తీరితకు మరి బెస్కే దేవుటి ఆ మేలు కొనిచి ನಿಮ್ಮ బెస్కి ప్రార్థన తుంగి తిని బెస్కి దేవుడు పందే సహకరించి తిని బెస్కే నీ ఇరుగు పొరుగు వారికి నిమ్మ బెస్కి ప్రేమ తోపిస్తిని నిమ్మ తుంగన పని అంతగిన ఆ దేవుడి శాంక తుంగన పని అంతా అలా వాయిదా అరిసంజరికి వీతే నిమ్మ తుంగన పని అంతా అలా పక్కతే అలా ఇంకా పెరిగి అంజరికి మంతే ఆ పందిని పక్కత వాటి మరి ఐహికంగా ఆ విచారకిని అరిసంజి మనకి బాత కావాలో ఇవు కావాలి అవు కావాలి అగ్గ అద్దు సరాదిల్లే ఇక ఇది సరాదిల్లే ఆ పిల్ల సరాదిల్లు ఈ పిల్ల సరే మనడే ఊడుకుండ్జొర మత్కు ఈ లోకత మందని ఈ విషయకినే ఊడుకుండ్జొర మత్కు మరి భక్తితే నిమ్మ బిగ్గరిసంజి మినిను నిమ్మ బాత తుంగవలో దేవుడి పందె నిమ్మ బేల నిత్తవలో దేవుడి శాంక నిమ్మ బేల సిద్ధపరతవలో నిమ్మ బేల దేవుడి శాంక నిచ్చి దేవుడి మాట తిని కెచ్చనినే దేవుడి మాట తిని కెచ్చరే అందరికీ సాక్షిగా మంజనినే మా సంగతే ఒర విశ్వాసి మిందే అమ్మ మరి ప్రార్థన మిందే ప్రార్థనకు వర్ర ఇతకన్నా ఇల్లు పోతే ఆదివారం వాదటంకి ఇల్లిరు వాయింజరికి ఎత్తకన్నా ఇంకా బాతయ్య గారు బెచ్చుకో అప్పు కత్త చాలా వ్యవసాయం తుంగుతాం ఈ సంవత్సరం. మరి ఆ వ్యవసాయత అంతగిన అప్పు కాసత్తా అప్పుకు తీర్తస్కే అన్ని ప్రార్థనకి ఇంక వేయితాము సంగతి జరగని అన్ని ప్రార్థనకి మమ్మేమంతము అన్నిట్లో మమ్మేమంతము ఇంజడి వరకు మాత్రం 2 సంవత్సరకిన వరకు మాత్రం ఇల్లు పోతే కొన్ని సంవత్సరకిన వరకు అప్పుకు తీరని వరకు మాత్రం మమ్మ ప్రార్థన వాదటానికి కొంచెం ఖాళీ ఇల్లు అయ్యారు ఆదివారం కింద తొంకే కానీ మా కష్ట తీరటానికి ఇల్లా ఇంజరే కెచ్చరమంతారు. కానీ దేవుడికి వచ్చినావు కదా నిమ్మ కష్టత వల్ల నీ కష్టత వల్ల నీకు మందని ఆశీర్వాదం అధికమయ్యో ఇంజరు దేవుడికి వచ్చినావు. మనుషులకి కష్టత వల్ల అయ్యో మనకి మందని ఇబ్బందుకు మనకి మీకు మందని అవంతా తీర్చబరిచి ఆశీర్వాదంగా మలచబడత వల్ల మీ బతుకుకు నెమ్మదిగా మందవలితుకు ఓనికి ఈదని సమయతిని ఓనికి ఈదవలి ఓనగ్గ వాసి మనడు బేల మందవలో మన పిల్ల బేల మందవలో కుటుంబం బేల మందవలో నిమ్మ సంగతి బేల మందవలో అలాగే సమాజత బేల మందవలు బంధువు చుట్టకీర గత్తస్కి ನಿಮ್ಮ ಬಾತಕೆತ್ತವಲು ಬೇಲ ತಿರಿಯವಲು ಬಾತ ಮಾಟ ತಿರಿಯವಲು ಬಾತ ಮಾಟ ತಿನಿ ಅಂದಿಸುವಲು ಓರು అసలు బేల మినరు చుట్టుమందని జనం బేల మినరు ఆ చుట్టుమందని జనం బారా సంజనూరు దేవుడి మాట బాతకెచ్చోంది ఇవంతా నేర్చుకుండవలే ఇతుకు ನಿಮ್ಮ దేవుడి కాలికినగ వాదవలే దేవుడికి టైం ఇత్తది ఈదవలే ఇవి ఈదుకోకుండా మరి బిగ్గో నన్ను అన్నిటి మినన్లే ఇల్లుకుపోతే నన్ను లోను మత్కన్నా అన్ని కానికే దేవుడికి రోచనన్లే ఇల్లుకుపోతే నన్న లోను మత్కన్నా లోను మందని ఎవ్వ ప్రార్థన కంచుందిలే ఇల్లుపోతే నన్న లోను మత్కన్నా లోను మందని పిల్ల ప్రార్థన కంచునోర్లే ఈ ఆదివారం నన్ను అన్నుకన్నా మా లొత్తురు అందరు అత్తుర్లే ఇంజరే ఇలా నేను నిమ్మ బిగ్గో అరిసంజి మీ ఇంజరు దేవుడికి వచ్చును దేవుడు బేనను పొర్రో అయ్యో
నీకే బాధ్యతని అప్పగిస్తుండు. పేతురుతిని దేవుడు నమ్ముతుండు, పేతురుకి బాధ్యతని అప్పగిస్తుండు. పేతురుతోడు దేవుడికి వచ్చినావు కదా, నిమ్మ అరిసిదాయని ప్రమాదతి మేనే నన్నత్కు వేడుకొనసనను. కానీ నిమ్మ అలా నిత్తుకుంట బాగుమంత కొరింజరు అనిపిస్తుంది నాకు. మరి బేలామిని నమ్మకం ನೀನು ನೋಡ್ತಸ್ಕೆ చుట్టూ మందని జనత్కి నమ్మకం వాదవలే. ನೀನು ನೋಡ್ತಸ್ಕೆ నీ లోత్తూరికి ధైర్యం వాదవలే. ಬೆಚ್ಕೋ ಕಷ್ಟಕ್ಕೆ ನೀ ಮುಳುಗಿ ಅಂಜಿ ಮತ್ಕನ್ನ ನೀನು దేవుటిని నమ్మి ఓని కాలికిన గంజి ప్రార్థన తుంగని ನೀನು ನೋಡ್ತಸ್ಕೆ ఆ నీ లోత్తూరు కృంగి అంజి మత్కన్న ನೀನು ನೋಡಿ నీ ఊరికి ధైర్యం వాదవలే. ನಿಮ್ಮ నిత్తవలే అందరు నీ నోడి నెత్తవలే. దేవుడు నీతోటి మందని నీ పొర్ర మందని ఉద్దేశము అదే. ನಿಮ್ಮ నెత్తవలే నిమ్మే అరిసత్కు బేల మిగతా ఊరు మినరు జాగ్రత్త సుమ. మిగతా ఊరు ఆ ఓడోరు మినరు ఓడ ఇంజరే ఇక పేతురుతోటే దేవుడికి ఎచ్చును. అందుకని ఎచ్చునో కదా, ఇచ్చేవరకు నాతోటి నడతిరి అరిసిదాయకుంట మందటందుకి ప్రయత్నం తుంగటి ఊడటి ప్రార్థన తుంగటి ఇంచును. ఆఖరి వరకు మెలుకుగా మందటి ఎంచును. దేవుడి శంక ఓని సాక్షిగా నెత్తవలసిన అవసరం వత్కు. ఓని మాట తిని ఆ కెత్తని సమయం ఇత్తదు వత్కు. అగ్గ నీ అలాంటి టైం ఇత్తది నీకు వత్తస్కే. నీ పక్కతే పాస్టైల్ ఇల్లు కన్నా, నీ పక్కతే సంగతూరు ఇల్లు కన్నా, నీ పక్కతే ఇంక బేనో ఆ దేవుటి నమ్త పిల్ల ఇల్లు కన్నా కెత్తని సమయం వత్తస్కే ನಿಮ್ಮ నిత్కు నన్ను కేతనయ్యా ఇంజరు నిత్కు దేవుడు నేనిని నిప్పిస్తుండు. నేనిని దీవిష్టమేనయ్య బెచ్చో మంతి నీ నూడి విశ్వాసం తాస్తురు నమ్మితురు ధైర్యం వేయితే నిమ్మే అరిసించి మత్కు బేల దేవుడికి ఇచ్చినో నిమ్మే అరిసించి మత్కు బేల ఇంజునో బేలామినిడి ఈ మాటకి అంజని మీరు నన్న బేలామినరు. దేవుడు పందిని ఆఖరి వరకే ఓని రాజ్య శంక నెత్కటు ఓని మాట తిని కెత్కటు మనడు నిచ్చి అందరికిగిన ఓని మాట తిని అందిసినోరిగా మంతకటు దేవుటి ఓను వాదని సమయం ఇత్తది దగ్గర వాసుంది. మన చుట్టూ మందని పరిస్థితికి అంతగిన మనకి ఇరుకాసనకు అందుసంకే మరి మెలుకుగా మందటి ఇంజరు దేవుడికి వచ్చినావు కదా, ఎల్లప్పుడూ ప్రార్థన చేయిచు మెలకుగా ఉండుడని చెప్పెను. దేవుడు బెస్కిరిగిన ప్రార్థన ఇత్తది మన కుటుంబతిని పాపత అరిసిదాయకుండా మీ వ్యక్తిగత మీ బతుకుకిని దేవుడు ప్రార్థన ఇత్తది నిలవాటితే మరి దాంటే నిత్తటంతకి దేవుడు సాయం తుంగవలించరే. మరి మీరందరిగిన కణుకు పిమ్ముటు నన్ను ప్రార్థన తుంగితాను. యేసయ్యా మీకు వందనకయ్యా, నేను ఈ మాట క్యాన్సర్ వద్ద నీ పిల్లని జ్ఞాపకం తుంకున్నావు అయ్యా. నీ కాలికినగా వాసి నీ మాట క్యాన్సరే మందని నీ పిల్లకందరూ ఓరి పొర్రో మా పొర్రో ఆనాడు పేతురుతోటి తిర్తా ఈ మాట తినిపేసి వందనకయ్యా. ఆ బాధ్యతని ఆ నమ్మకతిని మా పొర్ర వాడితిని గనక మమ్మ ఆఖరి వరకు అయ్యా మమ్మనిచ్చి వెచ్చో మందిని ఎత్తటందుకి కారణం ఆదటందుకి నీ పిల్లంకందరికి నీ ఆత్మ తినేసి నడిపిసింజరే. ఈ మాట అంత ఏసైతే బెదిరితే తలపురమినం తండ్రి. ఆమెన్ ఆమెన్.